죽는 날까지 하늘을 우러러 한 점 부끄러움이 없기를. 입새에 이는 바람에도 나는 괴로워했다. 별을 노래하는 마음으로 모든 죽어가는 것을 사랑해야지. 그리고 나한테 주어진 길을 걸어가야겠다. 오늘 밤에도 별이 바람에 스치운다. 주눅들지 말자. 마음이 작아지면 나보다 작은 숱한 것들이 커져버리고 나를 짓누르려 한다. 언제나 넘어진 그 다음이 중요하다. 불행을 불행으로 끝내는 건 지혜롭지 못하다. 불행 앞에서 우는 사람이 되지 말고 불행을 하나의 출발점으로 이용할 수 있는 사람이 되라. 해는 또다시 떠오른다 해서 제가 건진 문장 같아요. 모든 인생은 제대로 쓰여지게만 한다면 하나의 소설가입니다 라는 얘기를 했습니다. 그렇습니다. 제대로 쓰여지게만 한다면 우리 모두는 괜찮은 소설의 주인공들입니다. 근데 제대로 쓰여지지가 않고요, 남하고 비교하면서 저거는 소설감인데 나한텐 그런 게 없어라고 생각하는 거죠. 그리고 다른 사람들이 나보다 앞서간다고 생각하는 거죠. 인생은요, 승부라는 단어도 웃기지만 만약에 승부로 본다면 그렇게 단기간에 나는 게 아니더라고요. 딸한테 해줬던 말인데, 중학교 때 꼭 이기고 싶은 경쟁자가 있었는데 결국은 중학교 3년 동안 한 번도 못 이겼어요. 그 친구를, 우리 딸이. 그래가지고선 애가 좌절을 하는 거예요. 그래서 야, 그렇게 좌절할 일이 아니다. 네가 한 번 이겼다고 평생 이기라고 생각하지 말고, 네가 한 번 졌다고 평생 지리라고 생각하지 마라. 이겼을 때 오만하지 말고 졌을 때 기죽지 마라. 평상심이죠, 평상심. 흔들리지 말고 그냥 내 길을 똑바로 걸어갑니다. 걸어가다 보면 어느 순간에 내가 속도가 더 빨라져 있고요, 어느 순간에 이 친구가 쳐져 있고요, 그리고 또 가다 보면 또 이 친구 앞서가면 또 박수 쳐주고요, 남자라는 거 박수 쳐주고 땡겨줄 수도 땡겨주고요. 그렇게 사는 게 인생이다라는 생각이 듭니다. 나 하나 꼽혀 풀밭이 달라지겠느냐고 말하지 말아라. 네가 꼽히고 나도 꼽히면 결국 풀밭이 온통 꽃밭이 되는 거 아니겠느냐. 나 하나 물들어 산이 달라지겠느냐고도 말하지 말아라. 내가 물들고 너도 물들면 결국 온 산이 활활 타오르는 거 아니겠느냐.